އަތޮޅުވެރިންނަށް ވެދުން ސަލާމެއް. އަޅުގަނޑު އަދު މުސްކުޅިވެ ބަލި ވެއްޖެއަތީވެ، އަޅުގަނޑަށް އޮތް ޚަތީބުކަން އަޅުގަނޑުގެ ކޮންމެވެސް ކުއްޖަކުގެ މައްޗަށް އެނބުރުވޭތޯ ބައްލަވާ ދެއްވުން އެދެމޭ. ފަންވަތް ކިޔުއްވާފަ އަތޮޅުވެރިން ބުނުއްވިއޭ، އުފާ ހުއްޓޭ. ތިޔަ ބޭކަލުން ދުރުވުމުން މި ޢީދުގެ އުފާ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފުރިހަމަ ވެއްޖެ. އަޅުގަނޑު ޙުސައިން ޚަތީބު ތަކުރުފާނަށާ ތިބާގެ ތިން ބޭންނަށް ވަރަށް ޝުކުރު ކުރަމޭ. މަހާރަދުން ތިޔަ އެންމެ ބޭކަލުންނަށް ވަރަށް ރުހިވަޑައިގެންވޭ. ދެން ވާރުގޭ އެތެރެގޭ ތެރެއިން ސަރުބަތާ ބިލެއް އެބަ ހަރަ ނުކުމޭ. ގޮނޑުދޮށުގަ އޮތް އުތީމު މަސްއޮޑިއަށް ވެސް ފަންޏާ ބިލެއް ހުންނަނީ އަރައަރައޭ. މިތަންވަޅު ކަނބާ އައިސާ ރަނިކިލެގެފާނު ވާރުގޭ ވަލުދޮރާށިން ނުކުމެވަޑައިގެން، މިތާނގާ އެއްވެފާ އޮތް އަންހެނުންތަކަށް ވަނީ ކިހިނަކުންތޯ ބެއްލެވިއިރު، ކޯޅިކޯޅިއަށް އެތަން މިތާނގާ ހުއްޓުން އަރާފާ، ސިއްރު ސިއްރުން ވައިއަޑުން ވާހަކަ ދައްކާން ތިބެތެ. މިތަން ބައްލަވަން އިރުކޮޅަކު ހުންނަވާފާ، ކަނބާ އައިސާ ވިދާޅުވެއްޖެ. ޗީޗީއޭ، އަތޮޅުގާ ތިބި ފިރިހެން ކުދިން މިއޮއް ޢީދު ތެރޭގާ އައިމާ ގޮމެއް ޖަހާލާން ކެރުނު ކުއްޖަކު ވެސް ނެތީތާއޭ. އަންހެން ކުދިންގެ ތެރެއިން ކަތީބުގެ ހައްވާފުޅު ދެންނެވިއޭ. އާދެ، އާދެ، ކެރުނު ކުއްޖަކު ނެތޭ. އެހެން ވެއްޖިއްޔާ ތިޔައީ އަންހެނުންނަށް ހުތުރު އަރުވާން ތިބި ކުދިންތަކެއްތާއޭ. ހާދަހާ ދެރައޭ. ނިކަން އެކަކު އަނެކަކަށް އާދޭސްކޮށްގެން ވެސް އުތީމު ތިން ބޭންކުރެ އެއްބޭކަލަކުގެ ބޮލަށް ނަމަވެސް ގޮން ޖަހާލާން ކެރޭނެ ކުއްޖަކު މަތިވޭތޯ އުޅެބަލާށޭ. ދެން މިބައިމީހުން އެއްވެ އެއްވެގެންނާ ބައިބަޔަށް ވަކިވެގެން ތިބެ ވާހަކަ ދައްކާވެސް މިކަމަށް ކުރިމަތިލާން ކެރުނު އެންމެ އަންހެން ކުއްޖަކު ވެސް ނުވިއޭ. މިކަހަލަ ހާލެއްގަ މިކުދިން އުޅެ އުޅެ ތިއްބާ އަނެއްކާ ކަނބާ އައިސާ ރަނިކިލެގެފާނުގެ ދެމައިކަނބަލުން ވާރުގޭ ވަލުދޮރާށިން މިތަން ނުކުމެވަޑައިގެންފާ ކަނބާ އައިސާ އައްސަވައިފިއޭ. ކޮބާ އަދިވެސް ހަމަ ނުވަނީ ހެއްޔޭ؟ އަޖާބެއް ފަހެ ނުވާނެ ހެއްޔޭ؟ މިތަނަށް އެއްވެގެން ފަނެއް ނުމެ ކުޅެ، ކަމެއް ނުމެ ކޮށް ތިޔަ ތިބެނީ، ތިޔަކުދިން އައީ ފަހެ ހަމައެކަނި ނަލަ ދެއްކެން ހެއްޔޭ؟ ތިޔަ ނަލަ ދެއްކެން ވެސް މިއަދަކީ މީހުން ތިބި ދުވަހެކޭ. ދެން ތަންކޮޅެއް މަޑު އަޑުފުޅަކުން ކޮބާ އުތީމު ތިންބޭންކުރެ ބޭކަލަކުގެ ބޮލަށް ގޮންޖަހާލާނެ ކުއްޖަކު ހަމަ ނުވީ ހެއްޔޭ އައްސަވާލެއްވީމާ، އެކުދިން އާދޭހޭ މަސާހިބާއޭ ދެންނެވިއޭ. މިތާނގާ ބޮލުހުޅި ޖަހައިގެން މިތިބަ ކުދިންގެ ތެރޭގަ ތިޔަ މީހަކު ހުރިކަމަކަށް ނުވި ކަމަށްވެސް ދެންނެވިއޭ. ދެން ކަނބާ އައިސާ ރަނިކިލެގެފާނު މިތާނގާ ތިބި ގަދަރު ހުރި ޅަނދޮޅު ޅަބާޅަ ރީތި އެކި ކުދިންގެ ނަމުން ވިދާޅުވިއޭ. އަރިހަށް ގެންނަވާ އެކި ކުދިންނަށް ވަކިވަކިން ވާހަކަފުޅު ދައްކަވާ އާދޭސް ކުރައްވައިގެން ވެސް ހަމަ އެކަކަށްވެސް މި ވިދާޅުވާ ގޮމެއް ޖަހާފާނަމޭ ދަންނަވާކަށް ނުކެރުނޭ. ކޮންމެ ކުއްޖަކު ވެސް މި ދަންނަވަނީ ކަނބާ ވިދާޅުވިޔަސް ކުރާން ނުކެރޭނެ ކަމަކީ ތިޔައީ ކަމަށޭ. ދެން ކަނބާ އައިސާ ރަނިކިލެގެފާނު ދެރަފުޅުވެ، ކޯފާ އިސްވެ، ކުރައްވާނެ ކަމެއް އެނގިވަޑައިނުގެން ވަށައިގެން ދުރު ހޯއްދަވާލެއްވިއިރު، ފަގީރުކަމުންނާ ނިކަމެތިކަމުން މީސްތަކުންގެ ތެރެއަށް ނުކުންނާން ނުކެރި، މިތާ ހުރި ގަހެއްގެ ދޮށުގަ މިރަށު ބޯށިވަލު ބުޅާ ފާތުމާގޭ އާމިނާ ރެހެންދި ހުއްޓާ ދެކެވަޑައިގެން، މި ގޮއްޔެއާ ދިމާއިން އެނބުރިވަޑައިގެން، އިސްވި ކޯފާ މަޑުކުރައްވާންވެގެން، ލިބާސްކޮޅަށް ދަންމަވާލައްވާ ހިނިފުޅު ވަޑުވާލައްވާފާ ވިދާޅުވިއޭ. އަސްތާ ގޮއްޔެވެސް މިތާ އެބަ ހުރީމުތާއޭ. ގޮއްޔޭ، އަންނާށޭ، އަންނާށޭ. މިއަތޮޅު އެންމެހާ އަންހެން ކުދިންނަށް ލިބޭން އަންނަ ބޮޑު ދެރަޔަކާ ހުތުރެއް ފިލުވާލާން އުތީމު ތިންބޭންކުރެ ބޭކަލަކުގެ ބޮލަށް މިއަދު ގޮންޖަހާލާކަށެއް ހަމަ ނުކެރޭނެ ހެއްޔޭ؟